บ่แม่นมาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ เช่นเคยพ้อกับลุงดมในรายการลุงดมเล่าเรื่องผี มื้อนี้รายงานตัวคุณฟังครับ กับเรื่องจริง เรื่องอาถรรพ์ เรื่องวิญญาณครับ 19 นาฬิกา วันศุกร์เสาร์อาทิตย์ พ้อคุณฟังอยู่นี่ คุณฟังท่านใดที่มีเรื่องราวอยากนำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ โดยส่งเข้ามาที่สามแพลตฟอร์ม สามช่องทางครับ คุณผู้ฟังท่านใดที่ส่งเข้ามา ทางรายการของเฮามีของสมนาคุณให้กับทุกท่านครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจกับผู้จัดครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริง เกิดขึ้นอยู่นี่ครับ คุณผู้ฟังครับ อันนี้ก็เป็นเรื่องเหลือเชื่อ เป็นเรื่องที่เกิดขึ้นกับผู้ชายคนหนึ่ง หลังจากที่ไปงานศพกลับมา เรื่องเกิดขึ้นกับเขา เฮ็ดให้เขาร่ำรวยมีเงินมีทอง จากเงินขวัญถุงที่ไปร่วมงานศพมื้อนั้นครับ เรื่องราวเกิดขึ้นอยู่แบบนี้ครับ คุณผู้ฟังไปฟังเรื่องราวที่เกิดขึ้นพร้อมๆกัน เสียงสวดพระอภิธรรมดังแว่วๆ นะโมตัสสะ ตัสสะ กลางวัดอันเงียบสงัด มีเพียงเสียงแมลงกลางคืน กับกลิ่นธูปควันธูปที่ลอยคละคลุ้ง พี่อำนวยครับ เรื่องราวเกิดขึ้นอยู่กับพี่อำนวย พี่อำนวยนี่ชายวัยกลางคนประมาณสัก 50 กว่าๆนี่แหละ ขับรถจากจังหวัดขอนแก่น กลับบ้านเกิดที่อำเภอเล็กๆ ในจังหวัดร้อยเอ็ด เพื่อไปร่วมงานศพของป้าอิ่ม ญาติทางห่างของเพิ่น ที่เพิ่นเคารพนับถือนั่นเอง งานเผาศพของป้าอิ่มครับ ในมื้อนั้นจัดขึ้นในตอนบ่าย มีคนมาร่วมในงานบ่หลายปานใด พี่อำนวยระหว่างที่ยืนรออยู่หน้าเมรุ พี่อำนวยเห็นเงาของไฟจากเชื้อเพลิงส่องขึ้นไปบนฟ้า พี่อำนวยก้มกราบศพเป็นครั้งสุดท้าย แล้วจู่ๆก็มีลมพัดแฮง จนธูปเทียนอยู่ที่ในมือของพี่อำนวยน่ะดับสนิทในเวลานั้น เออ แปลกดีเนาะ ลมพัดตอนศพเผานี่ล่ะ ไฟแฮงทุกทีเลย เขาเว้ากับหมู่อยู่ข้างๆ แล้วก็หัวเราะเบาๆ โดยที่บ่รู้ว่าความแปลกนั้นสิกลายเป็นจุดเริ่มของเรื่องที่เกิดขึ้น บ่มีมื้อลืมเลยครับ หลังจากที่งานเผาศพเสร็จสิ้น ทางวัดเพิ่นได้แจกเงินขวัญถุงให้กับผู้ที่มาร่วมในงานศพ เป็นใบ ใบละ 20 บาท ใบละ 20 บาท เป็นแบงก์ใหม่เอี่ยมที่ทางเจ้าภาพเพิ่นแลกมา เอาไว้สำหรับเป็นเงินขวัญถุงให้แจกจ่ายให้กับพี่น้องที่มาร่วมงาน ในแบงก์ใบละ 20 บาทครับคุณผู้ฟัง มีกลิ่นธูปติดจางๆ พี่อำนวยรับไว้ด้วยความศรัทธา แล้วเก็บใส่กระเป๋าสตางค์ พร้อมเว้าเบาๆว่า ขอให้ป้าไปดีเด้อ เดี๋ยวผมสิเก็บแบงก์ใบนี้ไว้เป็นสิริมงคล ติดตัวไว้ตลอดชีวิต เพิ่นว่าแบบนี้ครับลุงอำนวย คืนนั้นพี่อำนวยก็พักอยู่บ้านญาติ บ้านงานศพนั่นแหละ อีกคืนหนึ่ง บ้านนี้ก็อยู่บ่ไกลวัดพอปานใด คืนนั้นพี่อำนวยฝัน ฝันว่าเห็นป้าอิ่มนี่มายืนอยู่ริมหน้าต่าง ใกล้ๆห้องพักที่พี่อำนวยอยู่นั่นแหละ มีควันคุกรุ่น ผู้หญิงชราอยู่ในความฝันของพี่อำนวย ยืนหน้าซีด นั่นก็คือป้าอิ่มนั่นเอง ป้าอิ่มอยู่ในความฝันของคุณอำนวย พี่อำนวยนี่แหละ เว้าด้วยเสียงที่นุ่มนวลว่า อำนวยเอ้ย เงินขวัญถุงนั่น อย่าสู่เอาไปถิ่มเด้อ อำนวยเด้อ มันสิพาเจ้าโชคดี พาเจ้าร่ำรวย คุณอำนวยสะดุ้งตื่นครับ ในตอนนั้นอยู่ในความฝัน หลังจากที่ฝันแล้วก็สะดุ้งตื่น เอ๊ะ ฝันเห็นป้าอิ่มมายืนบอกว่าเงินขวัญถุงให้เก็บไว้ พี่อำนวยเหลียวเบิ่งนาฬิกาตอนนั้นตี 2 กว่าๆ ได้ยินเสียงหมานี่หอนดังมาจากหลังวัด ต่อเนื่องกันหลายต่อหลายโต ตอนนั้นรู้สึกว่าพี่อำนวยรู้สึกว่าหนาวเย็นยะเยือก บ่ฮู้สาเหตุ เอ๊ะ อากาศคือเย็นๆ หนาวๆ แบบนี้ ในมื้อต่อมาครับ พี่อำนวยนี่ขับรถกลับไปที่จังหวัดขอนแก่น ระหว่างแวะเติมน้ำมันอยู่นั่นแหละ ก็หยิบกระเป๋าตังค์ออกมา แบงก์ใบละ 20 บาท ใบนั้นใบที่ไปร่วมในงานศพนั่นแหละ หล่นออกมาจากกระเป๋า โดยที่บ่ได้ดึงออกมาเลย หล่นออกมาแบบนั้นแหละครับ โดยบังเอิญหรือเปล่า พี่อำนวยหยิบขึ้นมา เห็นเลขท้ายเป็น 820 มีความรู้สึกว่า เอ๊ะ เมื่อคืนนี่เฮาไปนอนอยู่บ้านศพ บ้านงานศพ เฮาคือฝันเห็นป้าอิ่ม เสียงป้าอิ่มอยู่ในความฝันดังแว่วๆ หรือว่าป้าอิ่มเพิ่นสิมาบอกเลขบอกเบอร์ ให้โชคให้ลาภเฮาบ่ คุณอำนวยก็บ่ได้เอะใจอิหยังดอกครับ เลขนี้ อย่าลืมเด้ออำนวย มันสิพาเจ้าโชคดี อยู่ในความฝัน อยู่ในก้อง อยู่ในหูของคุณอำนวยครับ คุณอำนวยบ่ฮู้ว่าสิเฮ็ดจั่งใด หยิบขึ้นมาเบิ่ง เพ่งอยู่กับตัวเลข 820 นั่นแหละ แต่จู่ๆ ก็เกิดความอยากซื้อ อยากซื้อหวย อยากซื้อลอตเตอรี่ขึ้นมาแบบที่บ่มีเหตุผล หลังจากที่ซื้อลอตเตอรี่ ลุงอำนวยก็กลับบ้านที่จังหวัดขอนแก่น 2 มื้อถัดมาครับ เขาก็แวะมาที่ตลาดอยู่ใกล้ๆ บ้านนั่นแหละ แม่ค้าก็มาตะโกนขายหวยอีก ขายลอตเตอรี่ ตอนที่อยู่ปั๊มน้ำมัน เขาได้เบิ่งตัวเลขตัวนั้น 820 มื้อนี้เขาจำแม่นในใบละ 20 บาท เลข 820 ครับ พี่อำนวยก็เลยเอาเลข 820 นั่นแหละ ที่แม่ค้าลอตเตอรี่อยู่ในตลาดมาขายให้ บังเอิญมีพอดี 820 เอาเลขนี้ละ สวยดี เลข 820 เลขใบแบงก์ใบละ 20 บาท ที่ได้จากงานศพของป้าอิ่มนี่แหละเนาะ ซื้อนี่แหละ ลุงอำนวย พี่อำนวยเว้าแบบนี้ครับ หัวใจของพี่อำนวยนี่เต้นแฮง เขาหยิบแบงก์ใบละ 20 บาทออกมา เทียบกับเลขลอตเตอรี่เหมือนกันเป๊ะ เป็นเลขที่ในใบแบงก์ใบละ 20 กับเลขที่ลอตเตอรี่ที่เขาซื้อ ตรงกันกับเลขท้าย 3 ตัวเลยครับ คุณผู้ฟังครับ เขาก็ได้เลข 820 2 ใบ งวดที่เปลี่ยนชีวิตเขา พาชีวิตเขากลับกลายเป็นเศรษฐีโดยที่บ่รู้ตัวครับ ตอนจ่ายเงินเขาได้ใช้แบงก์ใบอื่นจ่ายแทนครับ โดยที่เก็บแบงก์ใบ 20 ไว้ พี่อำนวยตั้งใจว่าสิบ่ได้ใช้แบงก์ใบ 20 นี้เป็นเด็ดขาด สิเก็บไว้เป็นขวัญถุงตลอดชีวิต ติดตัวไว้นี่แหละ ไว้เป็นเครื่องรางของขลัง อันนี้ก็เป็นความเชื่อของคนแต่ละคนบ่คือกันครับคุณผู้ฟัง คืนนั้นวันที่ 30 เขาฝันอีกครั้งหนึ่ง ก่อนมื้อหวยสิออกครับคุณผู้ฟัง เขาฝันเห็นป้าอิ่มมานั่งยิ้มอยู่ตรงระเบียงบ้าน บ้านไม้สองชั้นของพี่อำนวย แล้วป้าอิ่มเว้าว่าอยู่ในความฝัน มื้ออื่นเด้อ อย่าลืม อย่าลืมดูข่าว ฟังข่าวเด้ออำนวย อ้าว ฟังข่าวหยังล่ะป้าอิ่ม พี่อำนวยอยู่ในความฝันครับ ตอนนั้นบ่ฮู้ดอกว่ามันเป็นอิหยังเกิดอิหยังขึ้นกับพี่อำนวย คุณอำนวยนี่แหละ เป็นอิหยังกับความฝันของป้าอิ่ม หลังจากที่คุณอำนวยหรือว่าลุงอำนวยนี่แหละ ซื้อลอตเตอรี่แล้วกลับมาก็ยังมาฝันในวันที่ 30 ก่อนมื้อหวยสิออก 1 มื้อครับ เหตุการณ์เกิดขึ้นแบบนี้ครับคุณผู้ฟัง มื้อนั้นวันที่ 1 มื้อนั้นในช่วงบ่ายๆ เสียงประกาศรางวัลจากวิทยุที่ คุณอำนวยฟังอยู่นั่นแหละครับ ดังขึ้นอยู่ในห้องบ้านพักของคุณอำนวยเอง เสียงประกาศรางวัลที่ 1 ดังขึ้นกึกก้อง คนอยู่ในบ้านเปิดฟังกัน ลุ้นกันครับ หมายเลขที่ออก 982 820 982 820 พี่อำนวยนี่ตาโตเลยครับ เพิ่นได้ยินจั่งซั้นว่าตรงกับเลขที่เพิ่นซื้อ เพิ่นก็ยังบ่ฮู้ว่าเพิ่นถูกรางวัลที่ 1 มือนี่สั่น ขนลุก ขนลุกเลยทีเดียว ตอนนั้นเพิ่นฮู้แต่ว่าเลขออก 820 ตรงกับเลขท้ายที่เพิ่นซื้อลอตเตอรี่ครับ เพิ่นยังบ่รู้ตัวว่าเพิ่นถูกรางวัลที่ 1 หลังจากที่เพิ่นหยิบลอตเตอรี่ใบนั้นขึ้นมาเบิ่ง ตรงกับรางวัลที่ 1 พี่อำนวยถูกรางวัลที่ 1 ได้ตั้งสองใบ พี่อำนวยนั่งนิ่งอยู่หลายวินาที ก่อนที่สิฮ้องลั่นบ้านเลยครับ ตอนนั้น ถูกแล้ว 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 ถูกรางวัลที่ 1 แล้ว ถูกแล้ว แล้วก็เต้นกระโดดโลดเต้นดีใจสุดขีด น้ำตาไหลออกมาโดยที่บ่รู้ตัวครับ ในเวลานั้น ในหัวของพี่อำนวยเนี่ย เกิดวิงเวียนศีรษะไปโดยที่บ่รู้ตัว แล้วก็ภาพของป้าอิ่ม ความเว้าในความฝันของป้าอิ่ม กลับย้อนมาในความรู้สึกของพี่อำนวยในเวลานั้น พี่อำนวยกลายเป็นเศรษฐีโดยที่บ่รู้ตัวในเวลานั้นครับ หลังจากที่คุณอำนวยนี่แหละ เอาลอตเตอรี่ไปขึ้นเงินรางวัล เขากลับไปวัดที่จังหวัดร้อยเอ็ดอีกครั้งหนึ่ง ตอนนี้ก็ซื้อปูนซื้ออิฐไปสร้างศาลา สร้างสิ่งที่เป็นประโยชน์อุทิศให้กับป้าอิ่ม แต่อยู่ในระหว่างที่ก่อสร้าง เขาก็ได้กลิ่นธูปแรงผิดปกติทุกเย็นของมื้อนั้น ทุกคืนของมื้อนั้น และตอนกลางคืน มักฝันเห็นเงาคนมายืนมองอยู่ตรงหน้าบ้าน คืนหนึ่ง เขาลุกขึ้นไปจุดธูป แล้วเว้าเบาๆ ว่า ป้าอิ่มเอ้ย ป้าอิ่ม ผมฮู้แล้วครับว่าป้าน่ะยังอยู่ ยังรอส่วนบุญส่วนกุศล ผมสิทำบุญไปให้เด้อป้าเด้อ สิเฮ็ดบุญไปให้ป้าอยู่เสมอๆ หลังจากนั้นกลิ่นธูปก็หายไปครับ วันเวลาผ่านไปหลายเดือนครับคุณผู้ฟัง คุณอำนวยนี่ก็ยังคงเก็บแบงก์ใบละ 20 บาทนั่นไว้อยู่ ติดตัวอยู่ตลอดเวลา โดยที่ไปอัดกรอบพลาสติก เก็บติดกระเป๋าไว้ ทุกครั้งที่มีคนมาหา หรือว่าคนเดือดร้อน เขาสิยกมือไหว้แบงก์ใบละ 20 บาท แล้วอธิษฐานให้ซอยคนที่มาขอความช่วยเหลือกับพี่อำนวย หลายต่อหลายครั้งที่คนเหล่านั้นบ่แม่นคนอื่นคนไกลครับ เป็นคนที่รู้จักกัน พี่อำนวยได้ซอยทุกคนด้วยความจริงใจ เขากลับได้รับโชคกลับมาอย่างประหลาดใจ เขาถูกเลขท้ายต่อติดกันหลายต่อหลายครั้ง หลังจากที่เขาถูกรางวัลที่ 1 เป็นโชคดีของพี่อำนวยหรือว่าคุณอำนวยนี่แหละครับ หลายต่อหลายเทื่อ จากโชคดีจากแบงก์ใบละ 20 บาทใบนั่นล่ะ ใบที่มีเลขท้าย 820 บางคนอยู่ในหมู่บ้านเริ่มเรียกแบงก์ใบนั้นว่า เป็นเงินขวัญถุงแห่งโชคลาภจากญาติผู้ที่เพิ่นตายไปแล้ว เป็นเงินขวัญถุงที่ทางเจ้าภาพเพิ่นแจกจ่ายให้กับพี่น้องที่ไปร่วมในงาน ในคืนวันพระใหญ่ครับ มื้อนั้นในคืนวันพระใหญ่ พี่อำนวยนี่ฝันอีกครั้งหนึ่ง ฝันเห็นป้าอิ่มมายืนยิ้มอยู่ พร้อมเว้าเบาๆ ว่า บุญที่ทำมา อำนวยเด้อ บุญที่ทำมาน่ะดีแล้ว ต่อไปนี้ขอให้เก็บเงินใบนั้นไว้ดีๆ ใช้เงินอย่างมีสติ อย่าลืมว่าโชคลาภมักมากับทุกขลาภเสมอๆ เด้อ อำนวย จำไว้ เวลาผ่านไปหลายสิบปี เขาก็เลิกเล่นหวย แต่ก็ยังคงเก็บแบงก์ใบละ 20 บาทใบนั้นติดตัวไว้เป็นเงินขวัญถุงไว้ตลอดชีวิต เป็นเงินที่แห่งโชคลาภ ทำให้ชีวิตของเขาได้เปลี่ยนไป ได้เตือนสติเขาอยู่ตลอดเวลาว่าเงินขวัญถุงใบนี้ เป็นเงินที่ไปงานศพของป้าอิ่ม แล้วก็เฮ็ดให้เขาร่ำรวย เรื่องนี้ก็เกิดขึ้นอยู่กับคุณอำนวยนั่นเองครับ เรื่องนี้ที่พี่อำนวยยืนยันว่าเป็นเรื่องจริง ทุกคำเว้าของพี่อำนวยนี่ถ่ายทอดออกมา มาเล่าให้กับคุณผู้ฟังได้ฟังกัน เป็นเสียงที่ดังมาจากคนที่ไปร่วมงานในงานเผาศพป้าอิ่ม ถูกเลขรางวัลที่ 1 ในใบละ 20 บาท เวลานั้นตอนนั้นครับ เป็นเรื่องที่เหลือเชื่อครับคุณผู้ฟัง เลขท้ายแบงก์ใบละ 20 บาท 820 เฮ็ดให้คุณอำนวยกลายเป็นมหาเศรษฐี บางคนก็เชื่อเลขนี้เป็นเลขมงคล ถือว่าเก็บใส่กระเป๋าสตางค์ไว้ ไปเคลือบเป็นพลาสติกใส่กระเป๋าตังค์ไว้ ไว้เตือนความทรงจำอยู่เสมอๆ ครับ เรื่องราวเกิดขึ้นอยู่กับพี่อำนวย จึงกลายเป็นมหาเศรษฐี โดยถูกรางวัลเลขท้าย 3 ตัวนี่แหละ ถูกรางวัลที่ 1 820 ถูกรางวัลที่ 1 เอาเต็มๆ เป็นมหาเศรษฐีโดยที่บ่รู้ตัว เป็นเรื่องบังเอิญหรือว่าเรื่องเหลือเชื่อครับคุณผู้ฟัง นี่ก็มาเล่าให้กับคุณผู้ฟังได้ฟังกันอีกครั้งหนึ่ง อีกเรื่องหนึ่ง เกี่ยวกับเรื่องเงินขวัญถุงที่คุณผู้ฟังทั้งจังหวัดขอนแก่น ทั้งร้อยเอ็ดพุ้นแหละครับ เพิ่นส่งมาให้คุณผู้ฟังได้ฟังกันครับ ขอบคุณอีกครั้งหนึ่งสำหรับคุณผู้ฟังที่กดติดตาม กดซับสไครบ์ ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI มื้อนี้ลาคุณผู้ฟังไปก่อน เจอกันเรื่องหน้า คลิปหน้าครับคุณผู้ฟัง เรื่องนี้ไปก่อนครับ สวัสดีครับ